ผัวเมียที่เคยเข้าอกเข้าใจกัน เคยห่วงใย เคยดูแลกันเป็นอย่างดี กลับมีท่าทีที่เปลี่ยนไป ก่อนหน้านี้ก็ทำงานอยู่นำกัน แต่ว่ามีเหตุเป็นบางช่วงประมาณ 1 เดือน ทางบ้านเนี่ย แม่ของเมียเนี่ยเกิดป่วย เกิดป่วยก็อยากไปดูแลแม่นบ่ ผู้เป็นลูกอยากไปดูแล อยากไปเบิ่ง ไปดูแล ไปเบิ่งไปแยงเพิ่น เห็นกับตาจั่งซี้นะ ก็กลับบ้านไป ไปประมาณเดือนหนึ่ง พอทางบ้านดีขึ้นก็กลับมาทำงานคือเก่า ปล่อยให้ผัวนี่ทำงานคนเดียว อันนี้คือจุดเริ่มต้นของเรื่องราวนี้ บาดนี้ผัวทำงานคนเดียวมันเป็นจั่งใดบาด ก็คือว่าน่ะเนาะ เพิ่นว่าผัวเมียนี่ คันย่างนำก้นกันเนี่ย ก็ว่าเป็นผัวเมีย ก็ว่ามีเมีย มีครอบครัวแล้ว แต่ว่าถ้าบ่ได้ย่างนำก้นกัน แต่ว่าถ้าไปไสมาไสคนเดียวเนี่ย 3 วันเท่านั้น 3 วันก็กลายเป็นคนอื่น หรืออาจจะกลายเป็นผัวคนอื่นได้ หมู่เจ้าเชื่อบ่ ข้อยเห็นกับตาเด้ เรื่องนี้มันจริงอีหลี ก็บ่ได้ว่าท่านชายหรือว่าท่านหญิง ในเรื่องราวนี้บ่ได้ว่าไผ มันก็แล้วแต่คนที่ใจง่าย คนที่บ่ซื่อสัตย์ต่อกัน ต่อครอบครัวจั่งซี้นะ ประมาณนั้นจั่งเป็นน่ะนะ คือจั่งกับผัวของยายนี่ บาดนี้พอเมียกลับมาเนาะ เมียกลับมาก็มาทำงาน คือว่าเฒ่าแก่นั่นก็ดีหนึ่ง กับผัวนั่นล่ะ ก็อยู่เฮ็ดงานจั่งซี้นะ เขาก็รับ กลับมาเขาก็เอา มันก็เป็นงานโรงงานแม่นบ่ คนก็อยู่นำกันหลาย จักคนมากหน้าหลายตา จักมาแต่ไสแหน่ไปไสแหน่แม่นบ่ล่ะ บาดนี้พอเมียกลับมาครั้งนี้ ผัวสิมีท่าทีต่างๆ แปลกหูแปลกตา อย่างเช่นที่ว่า มีความลับมากขึ้น เลิกงานก็กลับบ้านบ่ตรงเวลา หาแต่ข้ออ้าง ไปหั้นไปนี่ ไปกับเพื่อนบ้าง ไปหาเพื่อนบ้าง ไปนู่นนี่นั่นบ้าง จะมีข้ออ้างอยู่บ่อยครั้ง ซึ่งเมื่อก่อนบ่เป็น จะมาเป็นในช่วงที่เมียนี่กลับบ้านไปดูแลแม่ เพิ่นเปลี่ยนไปหลาย เมียก็ตกใจเนาะว่า โอ้ คือเป็นแบบนี้เนาะ ผัวข้อยคือเป็นจั่งซี้ เพราะว่ามันเป็นเรื่องแปลกเด้ สำหรับคนที่บ่เคยมีท่าที หรือว่าบ่เคยตั๋วเมีย บ่เคยออกนอกลู่นอกทางแม่นบ่ พอทีนี้ พอเป็นแบบนี้แล้วเนาะ คนก็เว้าใส่หูว่า ผัวนี่ก็เริ่มแปลกแล้วเนาะ จากที่ว่าเคยเอาใจเมีย เคยดูแลเมียจั่งซี้ ก็บ่ใส่ใจ บางครั้งบางทีนี่ก็ว่าไปหาเพื่อนจนยามเช้าจั่งกลับ เมียก็อยู่ห้องคนเดียว บางครั้งก็นอนบ่หลับ จักไปจั่งใดมาจั่งใด ผัวนี่นะ เงียบกริบ ที่เพิ่นไปนี่เพราะว่าเพิ่นไปค้างอยู่กับผู้หญิงคนใหม่ ตั๋วเมียว่าหมู่ชวนไปสังสรรค์กัน ไปบ่นานก็กลับ มิดจีหลี แต่ว่ากลับมานี่ เมียนี่ก็จะได้กลิ่นว่าเพิ่นเนี่ยไปดื่มมา เพิ่นไปดื่มจริงๆ เมียก็เลยเชื่อว่าไปสังคม ไปดื่มตั้งวงกับหมู่กับพวกจั่งซี้นะ ก็คิดไป บาดนี้มันบ่แม่น ก็ไปดื่มไปฉลอง แต่ว่าไปฉลองกับผู้หญิง ผู้หญิงที่เพิ่นคบ ที่เพิ่นแอบคบตอนที่เมียบ่อยู่นี่แหละ พอดื่มพอหยังได้ที่ก็ไปค้างนำกันจั่งซี้นะ ก็ไปนอนนำกัน ซะเว้าง่ายๆ กลับบ่ได้เอ่ย บ่กล้าขับรถนู่นนี่นั่น เหตุผลแม่นบ่ล่ะ ร้อยแปด บาดนี้เมียน่ะเนาะ เมียนั่นก็เริ่มสังเกต เริ่มจับพิรุธ เริ่มสอบถามจากคนที่ทำงานนำกันว่า เห็นแปลกๆ บ่ เพราะว่าเฮ็ดงานก็เฮ็ดคนละแผนกแม่นบ่ล่ะ เฮ็ดคนละแผนก บางครั้งบางทีเนี่ย ก็สิเป็นคนละกะ แต่บ่บ่อยดอก ส่วนมากก็สิเฮ็ดไปนำกันอยู่ ไปบางครั้งก็ไปนำกัน กลับมานำกัน แต่บางครั้งก็คือกลับมา เมียกลับคนเดียว ผัวก็ไปทางใหม่ จั่งซี้นะ บาดนี้ คนที่สนิทกันเนาะ ก็สิมองว่าเพื่อนนั่นล่ะ ก็ คันว่าเจ้าบ่สบายใจ เจ้าก็ลองสะกดรอยตามเบิ่งผัวเจ้าติล่ะ ลองตามเบิ่งติล่ะว่าลาวไปไส เจ้าก็อย่าซื่อหลาย คันว่ากลับเจ้าก็กลับ บ่กลับไผสิไปฮ้ายไปว่าเจ้าอยู่หั่น ถ้าเจ้าอยากฮู้ความจริง เขาก็ว่าเนาะ บาดนี้ คือเมียน่ะ ก็เหมือนกับว่าทุกวันน่ะ ว่ากลับจากทำงาน ผัวนั่นว่า มื้อนี้น่ะ วันเกิดลูกเพื่อน เขาบอกสิไปงานวันเกิดลูกเพื่อนจั่งซี้นะ ก็ให้เมียกลับก่อน เมียว่า ถ้าสิไปก็ไปนำกันก็ได้ ก็บ่มีหยังที่เจ้าต้องห่วง เป็นหยังก็บ่มีหยังที่ต้องรีบกลับไปดูแลเด้ล่ะ ห้องก็ปล่อยให้มันอยู่จั่งซั้นล่ะ เฮาไปนำกันก็ได้ คือหมายถึงว่าไปแล้วค่อยกลับพร้อมกันจั่งซี้นะ ผัวก็อารมณ์เสีย เสียงดัง เสียงดังแบบคล้ายๆ ว่าบ่พอใจน่ะว่า สิแล่นไปนำหยัง เขามีแต่ผู้ชาย สิไปนั่งอยู่จั่งใด สิไปอยู่จั่งใด บ่มีผู้หญิง เมียก็แปลกใจว่า เอ้า ลูกเพื่อนเป็นหยังคือสิบ่มีผู้หญิง เขาก็ต้องมีแม่แม่นบ่ล่ะ ก็ต้องมีแม่ ก็ต้องมีเด็กน้อย มีแบบว่ามีรุ่นลูกเขาน่ะ มาสังสรรค์ มาปาร์ตี้กันตัวล่ะแม่นบ่ เมียก็งง แต่ว่าก็บ่กล้าขัดใจ บ่กล้าขัดใจผัว ผัวว่าบ่ให้ไป กลับ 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 เมือหาพักผ่อนอยู่ห้องพู้น ไปก็มีแต่ผู้ชายเขานั่งล้อมวงกัน มันบ่เหมาะสม ผัวว่าจั่งซี้เด้ บ่เหมาะสม คือเว้าง่ายๆ ว่าเขาบ่ให้ไปนำ เอา เมียก็ว่า เอา กลับก็กลับ บาดนี้คิดได้เนาะว่า หมู่ก็บอกว่า ถ้าอยากฮู้ความจริงก็ตามไปเบิ่งติ ว่าผัวเจ้าไปไส เขาไปเฮ็ดหยังมา บางเทื่อก็หายไปเบิดคืน แม่นบ่ล่ะ บาดนี้เมียก็บ่กลับตามที่ผัวบอก โดยที่ว่าให้รถวินมอไซค์นี่พานำผัวไป ก็เห็นแล้วว่าผัวเนี่ยออกไปทางใดก็ตามไปเนาะ ไปบาดนี้ ก็ผัวนี่ก็เข้าไปในซอยน้อยๆ ซึ่งก็บ่ฮู้ว่าเพื่อนของผัวเนี่ยเป็นไผแหน่แม่นบ่ล่ะ เขาว่าเพื่อนก็เพื่อน เอาวะ ตามไปเบิ่ง มันต้อง ถ้าเกิดว่าเขาไปงานวันเกิดจริงๆ เจ้าของก็สิกลับออกมาจั่งซี้นะ ขอไปเบิ่งเห็นกับตา บาดนี้พอเข้าไปแล้วเนาะ มันบ่แม่นเพื่อนติล่ะบาด เพื่อนอยู่แต่ว่าเป็นเพื่อนหญิง บ่แม่นว่าไปฉลองวันเกิดลูกเขาบาดนี้ คือเว้าง่ายๆ ว่าไปหาผู้หญิงที่นัดเจอกันบ่อยๆ นี่แหละ พอไปถึงปุ๊บ เมียก็จอดห่างๆ จอดรถไว้ห่างๆ พอแต่ว่าแนมเห็นว่าผัวนี่นัดเจอไผ ไผคือเพื่อน บอกง่ายๆ ว่าเฮ็ดหยังก็เห็นเบิดสถานการณ์น่ะ บาดนี้จอดรถปั๊บ ก็มีผู้หญิงคนหนึ่งนี่เดินตรงดิ่งเข้ามาหา เข้ามาบ่แม่นเข้ามาซื่อๆ เด้บาดนี้ เข้ามาก็มากอดมาหอม คือแบบว่าแสดงแบบว่าแสดงท่าทีแบบดีใจ ดีใจว่าได้มาหากัน ได้มาเห็น เจอหน้ากันจั่งซี้นะ บาดนี้ที่ตกใจแฮงขนาดนั้น คือผู้หญิงที่เมียนี่ก็รู้จัก แต่ว่าก็บ่ได้สนิทสนมกัน รู้จักในฐานะทำงานนำกัน คือเว้าง่ายๆ ว่าก็เห็นหน้าเห็นตาจั่งซี้นะ บาดนี้คือเมียก็คือแบบแข้งขามือชา โตแบบว่าช็อกเนาะ คนมันช็อก มันแบบว่าเสียใจชั่วขณะจั่งซี้นะ บาดนี้สิเฮ็ดจั่งใด คันสิหันหลังกลับ ก็ยังห่วงผัว ด้วยความที่ว่าฮักผัวเด้ แล้วก็เสียใจว่าเป็นหยังคือเฮ็ดแบบนี้ บาดนี้คนขับรถเขาก็ว่า เจ้าสิเอาจั่งใด สิกลับเลยบ่ หรือว่าจั่งใด ถ้าบ่กลับ ผมสิกลับแล้วเด้ ผมขอค่าโดยสาร คือก็ได้สติมา เพราะเขามาทักเนาะว่า สิเอาจั่งใด สิกลับ หรือว่าสิเฮ็ดจั่งใด จั่งซี้นะ เพราะว่าเขาก็ในช่วงเวลา ระยะเวลาก็จอดรอแม่นบ่ จอดเบิ่งสถานการณ์ มันก็กินเวลาเขาไปหลายเด้ เพราะว่าเขาก็ต้องทำงานแม่นบ่ล่ะ บาดนี้ก็ควักเงินให้ค่าโดยสารว่าให้เขากลับก่อน เจ้าของยังบ่ยอมกลับ บาดนี้สิเข้าไปเคลียร์กับผัวก่อน สิเข้าไปเคลียร์ เข้าไปคุย เข้าไปเจรจาก่อนว่ามันเป็นจั่งใดจั่งซี้นะ บาดนี้สองคนนี้ก็โอบกอดกันเดินเข้าห้อง เดินเข้าห้องเช่าของผู้หญิงเนี่ย ของผู้หญิงเนี่ยเข้าไป คือเมียนี่ก็รวบรวมความกล้าเนาะว่า จั่งใดก็จั่งใดล่ะ สิเข้าไปแสดงโตเบิ่งว่าผู้หญิงน่ะ มันสิมีสีหน้าเป็นจั่งใด มันสิแบบว่าท่าทีแบบเฉยๆ หรือว่ามันสิตกใจบ่ เพราะว่า ถ้าจะมองว่าบ่ฮู้ว่าเขามีเมีย มันก็บ่แม่น เพราะว่าทำงานอยู่โรงงานเดียวกัน แต่คนละแบบว่า มันคนละแผนกจั่งซี้นะ จั่งใดจั่งใด มันสิเป็นไปว่าบ่ฮู้ว่าเขาบ่มีเมีย มันเป็นไปบ่ได้ เมียก็ตัดสินใจเนาะ โดยการที่เดินเข้าไปหา เข้าไปหาเขาก็อยู่ในห้องแม่นบ่ล่ะ เขาก็อยู่ในห้องกำลังจู๋จี๋นัวเนียกัน บาดนี้ไปเคาะประตู เคาะประตูทีแรกก็บ่มีไผเปิด สุดที่สองก็ผู้หญิงเจ้าของห้องนั่นล่ะ มาเปิดประตู บาดนี้บ่ได้แต่งตัวแบบว่าปกติคือจั่งตอนที่เขามาเจอกันใหม่ๆ เด้ ฝ่ายหญิงก็เอาผ้าขนหนูเนาะ นุ่งผ้าขนหนูแบบว่า สิแม่นว่าไปขัดจังหวะ เขากำลังอีโอกันอยู่บ่จัก เขากำลังมีความสุขกันอยู่จั่งซี้นะ บาดนี้เขามาเปิดประตู เมียเนี่ยก็บ่รอช้าแล้วแม่นบ่ เห็นผู้หญิงนุ่งแต่ผ้าขนหนูอะ ยืนแผ่แบ้อยู่ ป๊าด แม่นคักแล้ว จั่งใดจั่งใดก็ต้องมาหาแอบแซบกันแท้แน่นอน เมียก็มั่นใจเนาะ บ่รอช้า ผลักประตูเข้าไปก็เห็นว่าผัวนี่นอน นอนอยู่ที่นอน คือก็มีแค่ผ้าห่มน่ะ คลุมตัวครึ่งท่อนหนึ่งแม่นบ่ล่ะ ครึ่งหนึ่ง ตกใจ ตกใจทำตัวบ่ถูกคือกัน เห็นเมียยืนพึ่งวึ่งอยู่บาดนี้ ฝ่ายหญิงนั่นก็หน้าเปลี่ยนสีนิดนึง ก็แสดงว่าด้านหลายเติบ ก็แสดงว่าเป็นคนที่แบบว่า คือปักใจแบบว่ารู้ดีอะว่าผู้หญิงคนเนี้ยเป็นเมียเขา แล้วผัวเขาบ่แม่นว่าผู้ชายโสด แต่ว่าสิเอา คือเว้าง่ายๆ ว่าข้อยสิเอาจั่งซี้นะ เมียก็บ่เว้า บ่พูดพร่ำทำเพลง ก็ไปเอา ดึงเอาตัวผัวนี่กลับ สิเอาผัวกลับ ว่าไป กลับไปเคลียร์กันอยู่เฮือน เว้าง่ายๆ ว่าบ่อยากให้มีเรื่องมีราวอยู่ห้องเขา แม่นบ่ล่ะ ก็บ่อยากมีเรื่องมีราวอยู่ห้องเขา ลักษณะว่า บาดนี้ก็ผัวนี่บ่ยอมกลับแล้ว เพราะว่าแต่งตัวบ่ทันเรียบร้อยจั่งซี้นะ ก็สะบัดมือออก บ่ยอมกลับ โดยที่ว่าให้เมียไปรอข้างนอก ไปรอข้างนอกก่อน ฮ้ายเสียงดังโวยวายว่าให้เมียไปรอข้างนอก เมียก็กัดฟันออกมารอข้างนอกเด้ มายืนถ่าข้างนอก ความที่ว่าใจเด้ ก็ยังสิมองว่าใจเย็นอยู่เด้ แม่นบ่ บาดนี้ผัวก็แต่งตัวใส่เสื้อผ้าซะ เว้าง่ายๆ ประมาณ 10 นาที ผัวจั่งออกมา เมียก็เดินวนอยู่หั่นแหละ เป็นหยังคือนานออกมาแท้จั่งซี้นะ บาดนี้ผัวออกมาก็ปุ๊บปั๊บ ขึ้นรถ ฟ้าวบึ่งออกมา ฟ้าวบึ่งมาเฮือน มาฮอดแทนที่สิ มาฮอดห้องเจ้าของ แทนที่สิเมียนี่สิเป็นคนฮ้าย สิเป็นคนเว้า คนด่า คนถาม บ่แม่นเด้บาดนี้ บ่แม่น ผัวนี่ก็ เว้าง่ายๆ ว่าบ่พอใจที่เมียตามไป เครียดก็แม่น บ่พอใจก็แม่น โวยวายเสียงดัง ว่าเป็นหยังคือทำตัวงี่เง่า เอา ผัวว่าเมียไปนำ ไปเฮ็ดให้เขาขายหน้าขายตา บ่ไว้หน้าไว้ตาผัว ว่าเมียนี่งี่เง่า เป็นหยังคือทำตัวงี่เง่า ตามไปหยัง เป็นหยังบ่มาถ่าอยู่ห้อง ก็บอกว่าให้มาห้อง บ่แม่นบ่ เมียเป็นคนผิด บาดนี้เมียก็บ่ยอมเด้เนาะ เพราะว่าเห็นคาตาเด้ เมียก็เห็นคาตา เมียก็บ่ยอม เมียก็ฮ้ายคือกัน ขึ้นแบบ เว้าง่ายๆ ว่าทะเลาะกันแบบหนัก ซึ่งตั้งแต่อยู่กันมานี่บ่เคยทะเลาะมีปากเสียงกันแบบนี้มาก่อน ซึ่งก่อนหน้านี้นี่ก็ฮักแพงกันดี พอเมียบ่อยู่แค่เดือนเดียวเท่านั้น ผัวก็เป็นแนวอื่น บาดนี้ผู้ชายจังหวะที่มันหลง จังหวะที่มันหลง จังหวะที่ว่ามัน เว้าง่ายๆ ว่ามันงอหัวบ่ขึ้น มันเป็นบ้าเป็นบอเลยเด้ คือก็บ่ได้ว่าแต่ว่าฝ่ายชายฝ่ายเดียวเนาะ คนที่กำลังมีความฮัก กำลังที่หลง บ่ว่าสิหญิงเป็นชายก็ซ่าง ช่วงขณะที่หลง ช่วงขณะที่ฮักนี่ ก็คือว่านั่นล่ะ ไผมาเฮ็ด ไผมาขวางก็แม่นผิด เว้าง่ายๆ ขวางบ่ได้ อีหลี ขวางบ่ได้ ผัวนี่ก็แบบโมโห บ่พอใจ ทะเลาะกันแบบหนัก บาดนี้ทะเลาะกันเมื่อยเนาะ เมื่อยแล้วก็ต่างคนต่างเงียบ อยู่มุมไผมุมมัน ห้องสี่เหลี่ยมน้อยๆ อยู่มุมไผมุมมัน เงียบมิดจี่หลี ไผสิกินหยังอยากหยังก็ตามแต่ตามใจ บาดนี้ยามมื้อเช้า เป็นเช้าของวันใหม่ เมียก็คนแบบว่าเครียดให้กันว่าซั่นซะ คนฮ้ายกันจั่งซี้นะ ในความคิดของเมียน่ะก็ไป เมียก็ไปทำงาน ลุกขึ้นมา เว้าง่ายๆ ว่าครอบครัวมันมีปากเสียงกันก็เป็นเรื่องปกติ แต่ว่าความรับผิดชอบ ของงานเนี่ย เจ้าก็ต้องมีแม่นบ่ล่ะ บาดนี้เมียก็แต่งตัวปุ๊บปั๊บออกไปทำงาน ผัวบ่ไปเด้ ซึ่งปกติก็สิไปนำกัน ผัวบ่ไป ผัวนอนเซยหันหลัง ว่าง่ายๆ ว่ายังเครียดอยู่ บาดนี้เมียก็พอเข้าใจว่า เออ ในเมื่อเขาบ่สบายใจอยู่ก็ซ่างเขา เขาบ่ไปเจ้าของก็สิไปจั่งซี้นะ เมียก็ไป ก็เอิ้นวินมา ก็ไป ผัวก็นอน บาดนี้ คือเว้าง่ายๆ ว่า ไปเฮ็ดงานเนาะ มันก็บ่เป็นอันเฮ็ดอันทำจั่งซี้นะ แล้วบาดนี้ก็เป็นห่วง เป็นห่วงผัว ก็ย้านว่าผัวนี่บ่มีแนวกินแนวอยากจั่งซี้นะ ก็อยากเอาใจผัวแหน่นั่นล่ะ ผู้เป็นเมียอยากเอาใจผัวแหน่ อาจจะแบบว่าง้อเขา เพราะว่าบ่เคยผิดเคยเถียงกันปานนี้จั่งซี้นะ ผู้หญิงก็สิเป็นลักษณะแบบโกรธง่ายหายเร็วจั่งซี้ บาดก็ซื้อแนวกินมาให้ผัว ผัวอยู่ห้องจั่งซี้นะ ซื้อแนวกิน คิดว่าช่วงพักเที่ยงเด้ มันก็บ่ไกลจากที่ทำงาน นั่งรถไปกลับก็สิประมาณบ่ถึงครึ่งชั่วโมงจั่งซี้นะ ก็คิดว่าสิซื้อแนวกินแนวอยากแซ่บๆ มากินนำกันกับผัวจั่งซี้ ถ้ากินแล้วก็สิไปทำงานต่อ แบบนี้ บาดนี้ก็มาฮอดห้อง สิเห็นรถมอเตอร์ไซค์เนี่ย คันหนึ่งจอดอยู่หน้าห้องเจ้าของ เมียก็แปลกใจว่า เอ้า แม่นไผมาจั่งซี้นะ ก็คิดว่าแม่นเพื่อนมาหาผัว คิดว่าเพื่อนผัวมาจั่งใดประมาณนี้นะ ธุระอิหยังจั่งซี้ บาดนี้มาเมียก็สิเข้าห้อง ผัวนี่ล็อกประตูไว้ ก็แปลกใจว่าผัวคือล็อกประตู บาดนี้คือกุญแจเนาะ มันก็มีคนละดอก ผัวดอกหนึ่ง เมียดอกหนึ่งจั่งซี้แม่นบ่ล่ะ บาดนี้เห็นว่าผัวล็อกก็เอาว่ามันห้องเจ้าของแม่นบ่ล่ะ ห้องเจ้าของสิเข้าไปมันก็สิบ่น่าเกลียดดอกติ เพราะว่ามันเป็นที่พักเจ้าของ ก็เปิดเข้าไป เปิดแล้วก็เปิดประตูเข้าไป ไปเห็นผู้หญิงคนนั้น ชู้น่ะ มานอนกอดอยู่กับผัว อยู่ที่นอนเจ้าของ อยู่ในห้องพักเจ้าของ แฮ่งซ้ำเติม แฮ่งซ้ำเติมความเจ็บให้ตื่มบาดนี้ บาดนี้เมียอยู่บ่ได้ คุมบ่ได้ติละบาดนี้ คือแบบว่าก็ เว้าง่ายๆ ว่า จักหยังเป็นหยังแล้วแม่นบ่ ตุ๊บตับ ตุ๊บตับ ตุ๊บตับเลย แล้วบาดผัวนี่ก็ปกป้องเนาะ ผัวก็ปกป้องสุดขีด ปกป้องผู้หญิงคนนั้น ปกป้องแบบว่าบ่ให้เมียนี่ทำร้ายเขาจั่งซี้นะ บาดนี้คือแบบว่าต่างคนต่างแบบว่าสาวอีลุงตุงนัง เจ้าแหน่ข้อยแหน่แม่นบ่ล่ะ ผัวนั่นก็ด้วยความโมโหสะบัดเมียเนาะ สะบัดเมียนี่ล้ม แบบว่ายักหลังแบบล้มหงายหลังเลยเด้ ล้มหงายหลังก็เจ็บนั่นแหละ เมียก็แบบว่าเจ็บจนเป็นแบบจนได้สติ จนแบบหายคลั่ง เว้าง่ายๆ ว่าจนหายแบบว่าความโมโหจนลดนั่นล่ะ เพราะว่าเจ้าของเจ็บ ผัวเนี่ยเป็นคนผลักจั่งซี้นะ บาดผัวเนี่ยก็ฟ้าวเอาผู้หญิงคนนั้นน่ะ ฟ้าวแต่งตัว ฟ้าว ที่จริงน่ะคือเขาเก็บกระเป๋าไว้แล้วเด้ แต่ว่าเก็บกระเป๋าไว้แล้ว คือเจ้าคิดเบิ่งว่าใจคนมันส่ำใด เอา เก็บกระเป๋าไว้แล้ว แทนที่มันสิไปมีอิหยังกัน ไปมีความสุขกันอยู่ห้องผู้หญิงคนนั้น มันบ่ไป ความที่ว่ามันสิหยามศักดิ์ศรีผัวก็คักขนาด เว้าง่ายๆ ว่าเอาผู้หญิงคนใหม่มาทับรอยเมียเจ้าของ อยู่ในห้องพัก เอาเบิ่งติ ความที่ว่าใจดำส่ำใด เอา โอ้ เป็นตาน่าเห็นใจอยู่เด้ โอ้ เป็นตาน่าเห็นใจคัก บาดนี้เนาะ กะเฮ็ดกะจักแล้วบ่แล้ว เพราะว่าเมียมาพ้อก่อน กะเห็นแต่เขากอดกันงัวเงียอยู่ บาดนี้กะผัวนั่นกะฟ้าวพาผู้หญิงคนใหม่น่ะออกจากห้อง แล้วก็ได้กระเป๋าเสื้อผ้าเขานั่นแหละ กระเป๋าเสื้อผ้าผัวเนี่ย ไป แล้วก็โยนกุญแจรถนี่ให้ แต่ว่ารถนี่ยังต้องส่งงวดเด้ รถนี่บ่ทัน แบบว่า มันก็เป็นชื่อของเมีย แต่ว่าก็ แต่ก่อนมันเนาะ แต่ก่อนคนฮักกันแม่นบ่ล่ะ ชื่อไผก็ซ่างเถาะ แต่บังเอิญเป็นชื่อของเมีย ยังต้องส่งอยู่ บาดนี้ผัวนั่นก็กลับมาโยนกุญแจรถนั่นคืนให้ว่า เอาไปสมบัติมึง เอาไป กูสิไปอยู่กับคนใหม่ สิไปอยู่ หาอยู่ที่มันมีความสุข บ่อยากอยู่ บ่อยากทนอีกแล้ว ผัวว่าบ่อยากอยู่อยากทนกับผู้หญิงคนนี้อีกแล้ว ซะเว้าง่ายๆ บาดนี้เขาก็ไปกับผู้หญิงคนใหม่ เว้าง่ายๆ ว่าผู้หญิงคนใหม่นี่มารับว่าซะ รับก็สิไปซะให้มันแล้ว แล้วก็บ่ บาดนี้ก็จั่งใดโดนจิตโดนใจเอา เฮ็ดกันทับรอย ที่นวล ที่เคยอยู่กับลูกกับเมีย แบบอยู่กับครอบครัวอย่างมีความสุขนะ เคยฮัก เคยแพงกันเนาะ บ่คิดละอายใจนะ บ่คิดละอายใจ แบบว่าบ่เห็นอกเห็นใจเพิ่นเลยจั่งซี้เนาะ ยามแล้วยามอีก ครั้งนี้หนักสุด เมียนั่น ปานนั้นเมียไห้เด้ เมียนั่นไห้ ไห้บ่ให้ผัวไป กอดแข้งกอดขาไว้ กอดแข้งกอดขาไว้ ว่าหวังว่าผัวนี่สิเห็นอกเห็นใจ แต่ว่าบ่เป็นผล ผัวก็ยังไปอยู่ดี ความที่ว่าความเศร้า ความหมอง ความที่ว่าฮักเขาหลาย ทำใจบ่ได้ ที่ผัวไปกับผู้หญิงคนใหม่ แล้วก็เขาก็มามีความสุขกันอยู่ห้องเจ้าของพร้อม บาดนี้ด้วยความแบบทุกข์ใจ มันตรอมใจนะ ก็คืองานก็บ่ไปเฮ็ด ท่าผัว งานบ่ไปเฮ็ด ก็บ่เมือบ้านเด้ บ่ไปไส อยู่ห้องนั่น เพราะว่าหยัง เมียนั่นหวังว่าผัวเนี่ย สิคิด สิเปลี่ยนใจ คิดใหม่กลับมาหาเจ้าของ ท่าอาทิตย์หนึ่งผ่านไปก็มิด อาทิตย์ที่สองก็เงียบ บาดนี้เนาะ คนที่อยู่ห้องใกล้ๆจั่งซี้เนาะ ก็สงสารจั่งซี้นะ เคยเว้าเคยจา เคยคุยกันจั่งซี้นะ ก็มาปลอบใจว่า ตัดใจซะ คนสิไปแม่นจั่งใดมันก็บ่อยู่ดอก ถ้าเขาสิมา เขามาแล้ว อย่าสิท่าสิคองเขา คันบ่เมือบ้าน คันบ่กลับเมือหาพ่อหาแม่เฮา ก็ให้ไปหางานหาการทำ ให้ได้เห็นผู้เห็นคน ได้เว้าได้จา มันก็บ่ทุกข์บ่เศร้า บ่หมอง คือจั่งซี้ คือแนวนี้ คืออยากให้เอาไปสู่โลกภายนอกจั่งซี้นะ เพราะว่ายิ่งห้องสี่เหลี่ยม เจ้านึกภาพออกบ่ ห้องสี่เหลี่ยมน้อยๆ แนมไปไสก็เป็นกำแพง แนมไปไสก็เห็นแต่เจ้าของ เห็นแต่เจ้าของนั่งคุม โอ้ นั่นล่ะ ข้าวก็กินแหน่บ่กินแหน่ จ่อยผอมหอมแห้ง บาดนี้เฮ็ดจั่งใดก็บ่เซาคิด อาทิตย์ที่สามผ่านไป ผัวก็บ่ทันกลับมา ท่าเมื่อย เมื่อยท้อในใจแล้วเด้ เริ่มสิคิดได้แล้วว่า เขาบ่มาแล้ว เริ่มสิคิดได้ เริ่มสิมีสติขึ้นมาจั่งซี้นะ จนสิเป็นเดือนแล้วเนาะ จนสิเป็นเดือนเศร้าหมองแบบกักอักเจ้าของอยู่ในห้องจั่งซี้ บาดนี้คนก็ค่อยจอบ ค่อยถามนั่นล่ะ เพราะว่าย้านคิดสั้นเด้ แม่นบ่ล่ะ อยู่ดีๆก็สิแบบว่ามิดไปเลยเนี่ย แม่นบ่ล่ะ ก็ถาม ก็หยังก็เว้า ก็เริ่มคุย เริ่มเว้ากับคนภายนอกจั่งซี้ ก็เริ่มดีขึ้น บาดนี้ผ่านไปเป็นเดือน ผัวนี่บ่กลับมา ด้วยความที่ว่าฮักเขาเด้ ท่าเขาอยู่หั่นน่ะ เป็นบ้าคัก เป็นบ้าท่าเขาคัก ฮักจั่งใดจั่งฮักโพดฮักเหลือแท้ บาดนี้เนาะ เบิดหวังแล้ว บาดนี้เบิดหวังแล้ว บาดนี้ คิดได้ว่าซั่น คิดได้ก็เลยไปหาสมัครงาน ไปสมัครงานเป็นแม่บ้าน ก็เป็นความโชคดี เขาก็รับ รับ บาดนี้ก็ได้ไปทำงาน ก็ย้ายออกจากห้องตรงนั้นนะ ว่าคิดว่าผัวบ่มาแล้วละ เขาถิ่มไปปานนี้นะ ก็ได้กำลังใจจากคนที่รู้จัก จากเพื่อนจากหยังแหน่จั่งซี้ ก็เข้มแข็งขึ้น ก็ไปทำงาน บาดนี้ไปทำงาน ไปเป็นแม่บ้านจั่งซี้ ก็ได้เว้าได้จากับเถ้าแก่เนาะ กับเจ้านายจั่งซี้เนาะ ก็บ่ต้องอยู่ในมุมห้องสี่เหลี่ยม นั่งเหงาเศร้าซึมแม่นบ่ เจ้ามีงานเฮ็ด เจ้าเฮ็ดนู่นเฮ็ดนี่ มันก็ผ่อนคลายไป ความเมื่อยก็เฮ็ดกลบ ความเมื่อยกลบความเสียใจนะ เว้าง่ายๆว่าไปเฮ็ดงานเฮ็ดอันนี้เมื่อย บาดนี้ลืม ก็พักผ่อน พักผ่อนไปก็ลืมไป ลืมเรื่องราวที่มันเกิดขึ้น เริ่มจางเริ่มหาย เกือบบ่รอด เอา คิดเอา ถืกผัวถิ่มนี่เกือบบ่รอด ทั้งๆที่เขาเฮ็ดให้เสียใจครั้งแล้วครั้งเล่า ก็ยังเป็นบ้าฮักเขาอยู่ เป็นบ้าฮักคักฮักแน่อีหลี คนที่เทิดทูนความฮักจั่งซี้ก็มีเด้หมู่เจ้า บางคนก็สิฟังแล้วก็สิค้ำคางอยู่แหล้วเนาะ โอ้ย เป็นบ้าติ เป็นบ้าสิออนซอนมันหยังล่ะ มันบ่ได้โอบคำหื้อล่ะ มันก็เอ็นอ่อนคือกันนั่นล่ะ ไปหาไสก็ได้ตั่ว เป็นบ้าอีหยังสิมานั่งท่ามันเฮ็ดหยัง หมู่เจ้าคิดบ่ หมู่เจ้าสิคิดแนวนี้เด้บาดนี้ ข้อยก็สิคิดอีกมุมหนึ่งเด้ ข้อยว่าความฮักเนาะ คนที่แบบคนที่จริงใจเด้ คนที่เทิดทูนความฮัก แบบว่าทุ่มเทกับครอบครัว กับคนคนนี้ เฮาฮัก เฮาหวังว่าสิมีอนาคต สิมีแบบว่าเป็นครอบครัวที่อบอุ่น แม่นบ่ล่ะ ทุ่มเททุกอย่าง เชื่อใจเบิดซุอย่าง บาดนี้พอถืกทำร้ายจิตใจแบบกะทันหัน กะทันหันเด้ เป็นเวลาแค่ 1 เดือนที่บ่อยู่นำกันนี่ ผัวเปลี่ยนจากหน้ามือเป็นหลังมือ เอา สำหรับข้อย ข้อยมองว่ากะทันหันคัก คนมันใจดำคัก จั่งสิเฮ็ดได้ปานนี้แม่นบ่ ก็ยังถิ่มเขาบ่ได้ ก็ยังลืมเขาบ่ได้ ก็ยังถ่า ยังแบบอยู่ จนว่าเป็นเดือน ถ่าเขา ถ่าเขากลับมา กว่าสิฟื้นกลับมาได้ กว่าสิประคับประคอง กว่าสิเข้มแข็ง เอาหมู่เจ้าเอ๋ย บ่ง่ายเด้อ บ่ฮู้แหล้ว ผู้เพิ่นแบบว่าใจหนักแน่นเข้มแข็งแม่นบ่ บ่สนบ่แคร์เนาะ แต่ว่าคนเฮานั่นล่ะ มันก็มีจุดอ่อน มีมุมมองที่แตกต่างกันพี่น้อง ข้อยบ่ได้เข้าข้างไผเด้อ อันนี้ก็มาเว้าสู่ฟังว่า ชีวิตครอบครัวที่แบบว่า ไผที่เป็นแบบนี้ ก็ให้เข้มแข็งพี่น้อง ให้เข้มแข็ง ให้ฮักเจ้าของหลายๆ ฮักเจ้าของหลายๆ คันมันเป็นจั่งซี้ หาหยังที่มันดี ที่มันเหมาะสมกับเจ้าของ หาให้เจ้าของ เฮ็ดให้เจ้าของมีความสุข อย่าสิไปจมปลัก อย่าสิไปใช้ชีวิตที่แบบว่า แบบบ่มีอนาคต แบบว่าเฮ็ดให้เจ้าของนี่เศร้าหมอง ทุกข์ตม นั่งโกโซ บ่มีความคิดความอ่านหยัง อย่าสิไปเฮ็ดจั่งซั้นพี่น้อง คันเขาสิไปก็ให้เขาไป คันบ่ฮักกันแล้วก็ไปซะ เออ นั่นล่ะ เป็นกำลังใจให้เบิดสู่ผู้สู่คน บ่ว่าฝ่ายหญิงฝ่ายชายที่ถูกทำร้ายจิตใจเนาะ ข้อยมาเว้าให้ฟังซื่อๆ ข้อยบ่ได้สนับสนุนเรื่องราวนี้แต่อย่างใดเด้ มาเว้าสู่ฟังว่าปัญหาครอบครัวว่าเรื่องผัวๆ เมียๆ จั่งซี้ก็มีเด้พี่น้อง มี ก็สิมองว่าโง่หลายก็ให้มันตุยซ้ำซะ ก็สิว่าไปเด้เนาะ บางคนก็ได้ฟังไปฟังมาก็ได้ ห้วย อย่าว่าจั่งซั้น คนเฮาน่ะ มันก็บ่ได้เก่งกันเบิดซุคนเด้ มันมีเรื่องที่เก่งแล้วก็มีเรื่องที่อ่อนแอเด้ โดยเฉพาะเรื่องจิตใจนี่มันบ่เข้าไผออกไผเด้พี่น้อง กว่าสิฟื้น กว่าสิกลับมาเป็นปกติได้นี่ ห้วย วิ่งบักหว่าพุ้นเด้ เออ นั่นล่ะ พี่น้อง คลิปนี้มันสิยาวไปกว่านี้ เจอกันคลิปหน้า ข้อยจะมีเรื่องราวมาเว้าให้ฟังประมาณนี้แหละ ก็ถ้าติดตามคลิปต่อไปเนาะ ว่าสิมีเรื่องราวหยังมาเว้าให้ฟังอีก ส่วนคลิปนี้ไปแล้วนะคะ เจอกันคลิปหน้าพี่น้องจ๋า ส่วนคลิปนี้ไปแล้วค่ะ สวัสดีค่ะ